দু জাহানর সরকারে নবী মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে বলে আত টানি দি, ইয়া রাসূলুল্লাহ, অনে আঁরে এক্কানা গরি কিছু দান গরন, আল্লাহর ওয়াস্তে আঁরে কিছু দান গরন। দু জাহানর সরকারে নবী বলে তারে উগ্গা খেজুর দি, ইতে তুচ্ছ মনে গরিরে খেজুরগো বলে বাত দুডার মইধ্যে ফেলা ফাইজ্যে। ইতে ন জানে দে ইবা হার খেজুর, ইবা হার তমর, ইয়েন ইতে ন জানে। এতাল্লাই বুলি ইতে নিজে ফেলাই দিয়ে। ইতে ফেলাই দিয়ে। আল্লাহর পয়গম্বরর কিছুক্ষণ ফরে বলে আরেগ্গুয়া বলে ফইর আইস্যে। আল্লাহর পয়গম্বরর সামনে বলে আবার আত টাইন্যে, ও পয়গম্বর, আঁরে এক্কানা গরি, অনে আঁরে এক্কানা গরি দান গরন, আঁরে আল্লাহর ওয়াস্তে কিছু শরিক অন। আল্লাহর পয়গম্বরে বলে, ওই যিবা বাত দুডার মইধ্যে খেজুর ফেলাই দি, এই খেজুর ইবা লইয়েরে বলে সুন্দর গরি ধুই, ইবা প্লেটর মইধ্যে বর্তনর মইধ্যে লেইক্কে রাখিয়েরে ইবা বলে ফইর ইবারে দঅনর ফরে শুকরিয়া গরের, أنت محمد رسول الله صلى الله عليه وسلم। ও দু জাহানর সরকারে নবী, আঁই এই ফইজ্জন্ত বউত এলাকা ঘুরি চাইলাম, হনকিয়ে আঁরে এক্কান কিছু দান ন গরে। মানে أنت محمد رسول الله صلى الله عليه وسلم, আঁরে কিছু দান গরি গন, সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বলে, ইতের ফইর ইবা শুকুর আদায় গরি দিয়ে দেইয়েরে, আম্মাজান উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহা, রসুলর স্ত্রী, তাত্তুন 4000 দিনার অথবা দেরহাম আছে। ফইর ইবারে দের। সাহাবায়ে কেরাম উগ্গুয়ারে ডাইক্কে, ও আমার সাহাবায়ে কেরাম, ইক্কা আইয়ো। আল্লাহর পয়গম্বরে ডাহনর ফরে বলে, লাব্বাইক ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। আল্লাহর পয়গম্বরে বলে ডাকনর ফরে, আল্লাহর পয়গম্বরে বলে হইলো, ও আমার সাহাবায়ে কেরাম, এই ফইরগরে উম্মে সালমার হাছে 4000 দিনার আছে, ইউন ফইর ইবারে দঅ। আল্লাহ বলে আয়াত নাজিল গরি জানাই দি, وإذ تأذن ربكم لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। ইয়া রাসূলুল্লাহ, অনর উম্মতরে জানাই দন, তারা যদি নিয়ামত শুকর আদায় যদি গরে, আঁই আল্লাহ নিয়ামত বাড়াই দিম। ফইর ইবা আল্লাহর পয়গম্বর উগ্গুয়া তমর দিয়ে দে, খেজুর দিয়ে দে, ইবা লই শুকর আদায় গরি। আল্লাহ খুশি অইয়্যে, রসুল খুশি অইয়্যে। এহন আঁরা তো একবারে গোলা ফুরাইয়্যে দান। চান্দাল্লা আইলে মলই অলে দিতাম নয়। বুঝুন, আঁত্তু না যে বরকত অইয়্যে, বরকত অইলে দিবি দে না, ন দরকার। চালাকি ন হাডে। আল্লাহ সূরা রহমানর ভিতরে 31 বার হইয়্যে, فبأي آلاء ربكما تكذبان। ও বন্দা, আঁর হন হন নিয়ামতরে অস্বীকার গরিবে গর, গরি থইল্লে দাহাছ না। আঁই আল্লাহ নয় না তোরে আত দিলাম দিন হত্ত বড় নিয়ামত জানন যে? নতুন ব্রিজর সামনে যাগোসে না, এর মইধ্যে হাজার হাজার মানুষ দেইবা, মুরত্তুন এডে ফ্লাইওভারর নিচেদি যিবা ব্রিজ গরগি, এফারত্তুন ওফারত ফারে, ইবা যে চায় গেছে না, অত জনত্তুন ঠেং নাই, আত এক্কান টানি দিবো রে, তারা তোয়াত্তুন তোয়াত দে, তোয়ারে যে আল্লাহ পাক পরওয়ারদিগারে আলম, তোয়ারে যে এক্কান আত দি সফুরুন, হনো মিক্কে বেজাল নাই। এই আল্লাহর দরবারত এক্কানা গরি শুকরিয়া কি আদায় গইত্তো মনে হনে? চা গেছে না তুই নিজে। আল্লাহ এতাল্লা হর, ও নবী, অনর উম্মতরে জানাই দন, তারা যদি শুকরিয়া যদি আদায় গরে, আমি আরশে আজিমর মালিক তারারে নিয়ামতর শুকর আদায় গরনর বদলার মইধ্যে নিয়ামত বাড়াই দিম, আঁই আল্লাহ। যদি নিয়ামতর যদি শুকর আদায় যদি ন গরে দে, আমি আল্লাহ তারারে শক্ত আজাব দিয়ুম, নাউজুবিল্লাহ। قادرِ قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت ربي أنت حسبي ذوالجلال। ইবার নাম আল্লাহ। বন্দারে মহব্বত গরে দে নাকি ন গরে দে? ন মাতে। মহব্বত গরে দে না? ইবারই আল্লাহ। আল্লাহ হদ্দে জমিন বানাই দি, আসমান বানাই দি, কুন হই ফায়া কুন গিয়ই। ও বন্দা, সমস্ত আশরাফুল মখলুকাতর মধ্যে শ্রেষ্ঠ মখলুকাত বানাই দি তোঁয়ার মতো মানুষ। দুনিয়ার মধ্যে বেয়াগ্গিন যত মখলুকাত বানাইলাম, সব মখলুকাত বেয়াগ্গিন আঁই আল্লাহ কুন হই ফায়া কুন গি। ও বন্দা, তোঁয়ারা যে আঁরে ডাকো দে তাল্লাই, তোঁয়ারারে বানাইবার সমত আঁই এন এক্কান জিনিস ব্যবহার গরিগি, দুনিয়ার মধ্যে হনো কিয়ল্লাই, পৃথিবীর মধ্যে যত জিনিস বানাই, হনো মিক্কা আঁই আল্লাহ জিনিসসান ব্যবহার ন গরি। ইয়ান অইয়ে দে আমার ডান হাত, কুদরতর ডান হাত, সুবহানাল্লাহ। খলাকতু ইয়াদাইয়া হইয়েরে বানাই দিল। উন আবার বলার মাজার যাইবো। মাজারওয়ালা কি হয়? মাজারর সামনে চাইয়ন না, ফইর হদিন বই থাকে দে। হদ্দে ইবা দিন ন ফারে দে আঁরা, এতল্লা আবার তোরাত্তু খুঁজি দিয়া। ফইর হদিন বই থাকে দে না? তাল হতিন লই লই রে। যিবার হাছে যর ইবা দিন ন ফারে, এতল্লা তোরাত্তুন আঁরা চাইদ্দি। আঁরারে এক্কানা গরি দেছে না। যিবারে ডাকর ইবা ফইজ্জন্ত আল্লাহর হাছে, এডে ভিতর ফিডা হার দে না কবরর ভিতরে। তোরা যিবারে এডে শিরিক গরর, জগতর কুতুবুল আলম আল্লামা বখতিয়ার কাকি রহমতুল্লাহ আলাই, কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাই, ভারতর মধ্যে কুতুব মিনার আছে, বিয়াগ্গুনে যাই যাই আবার আজমির হো হইরে, অনর আজমির যাই যাই তোরা সিজদা দর, মেজভান্ডার কাওয়ালি হো হই সিজদা দর। ও জগতর মানুষ, যারা এত বেদাত প্রান্ত গিয়ে গই, কিয়ামতর ময়দানত এই ওলি অলে হইবো দে, ও আল্লাহ, কিছু ন জানি, আঁত্তুন দুনিয়াত্তুন রুহান যাইতে গিয়ে গই, তারা বিয়াগ্গুন ফাক্কা সেরে গুদ্দি, সেড্ডে বাল গরিরে, আঁরে সিজদা দের, ও আল্লাহ, আজিয়া আঁই তারারে জাহান্নাম ছাড়া হনো মিক্কা দিবাল্লা সুয়ারিশ ন গরিগো। সারা জীবনটি হাম গরিয়া মরলে জাহান্নামত যাইবো। এতাল্লাই শুকরিয়ার বিষয় ইয়ান চাইবা দে, ওলির ইক্কা কে গলর গই। মানুষ ইবা তো দিতো ন ফারে, ফিডা হাইতে হাইতে এডে মরে। এডে কা চর গই? ন মাতে। এতাল্লাই শুকরিয়া গরনর হাম। আল্লাহর বান্দা, তোরে এন উগ্গা নিয়ামত দি জিব্বা। বউত মানুষত্তুন জিব্বা হাডা দে তাল্লাই বোবা নয় না? ও বান্দা, তোরে এন উগ্গা চোখ দান গরিগি, যেই চোখর দ্বারাই বউত দূর মানুষ উগ্গা আঁডি যার গই, অন্ধকারর ভিতরে আঁধাই অলে ন দেখে, ফরত ফইজ্জন্ত ন দেখে দে ইয়ান নয়, শুধু অন্ধকারত তোঁয়ারে দেহিবাল্লাই আঁই আল্লাহ শক্তি দিয়ে দে নয় না? এন ফর যার গই দি, এই অন্ধ অলে জীবনত দুনিয়ার মায়া দেইক্যে ন হঅ চাই, উগ্গা অন্ধর তুলনায় তোঁয়ারে চোখ দিয়ে দে ইয়ান বড় নিয়ামত নয় না? সুবহানাল্লাহ। বউত কিয়ত্তুন ঠেং নেই। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরে যে ঠেং দিয়ে, এই ঠেঙর যদি হাজার পরিমাণ যদি আল্লাহর দরবারে যদি নিয়ামত শুকর আদায় যদি গরি দয়, আল্লাহ হদ্দে কক্ষনো আঁর নিয়ামতর শুকর আদায় অইতো নয়। এতাল্লাই বলি, এই জগতর বিয়াগ্গিন আঁরাল্লা নিয়ামত। আল্লাহ হদ্দে নিয়ামত বান্দা গরিবি দি, হষ্ট গরিবি দি, ফল দিয়ুম দে বউত বড় বড়। এই নিয়ামত কেয়ামত ফইজ্জন্ত যদি আল্লাহর হাছে যদি সিজদা গরো, আল্লাহ হদ্দে বান্দা, আঁর হাছে যদি কেয়ামত ফইজ্জন্ত যদি সিজদা গরো দয়, কক্ষনো আমার নিয়ামতর শুকর আদায় অইতো নয়। এতল্লা বলে মুসলমান, ও জগতর মানুষ, বিয়াগ্গুনে ভালা গরি ফুনি ল। এতল্লাই বলি আল্লাহর দরবারর মধ্যে আঁরা যে এন উগ্গা নিয়ামত চোখ দি, অন্ধ ব্যক্তিত্তুন বড় আঁই আল্লাহর হাছে বড় গুণী নঅ না, আল্লাহর হাছে বড় দামি নই না? আঁই বিয়াগ্গিন দেখির, অন্ধ ব্যক্তিয়ে কিছু ন দেখের। আঁত্তুন ঠেং আছে দে আঁই চলিত ফারির, ওই ব্যক্তি ইবাত্তুন ঠেং নাই দে ইবা চলিত ন ফারের। আঁই ইবার তুলনায় বড় দামি নই না, আঁই ইবার তুলনায় বড় দামি নই না? আঁর ঠেং দিয়ে দে আঁডিত ফারির, ওই অন্ধ ব্যক্তি ইবা আঁডিত ন ফারের। আঁই বিয়াগ্গিন গরিত ফারি, উবা গরিত ন ফারের। ও আল্লাহ, অনর দরবারত কেনগরি নিয়ামতর শুকর আদায় গরি ন ফাইরগুম হন চাই। فبأي آلاء ربكما تكذبان. ও আল্লাহ, অনর দরবারত নিয়ামতর শুকর আদায় গরিরে ন ফাইরগুম। এত নিয়ামতর শুকর আদায় যুদি গরিত দে অয়, কিয়ামত ফইজ্জন্ত যুদি অনর শানর মইধ্যে, অনর কুদরতি কদমর মইধ্যে যুদি সিজদা দিতে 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 যুদি আঁরার জীবনান যুদি চলি যাত দে অয়, অনে যে আঁরে উগ্গা কণ্ঠ দিয়ন, এই কণ্ঠর হনিদিন আল্লাহ, আঁই অনর নিয়ামতর শুকর আদায় গরি ফাইরগুম ন হন চাই। ইয়া আল্লাহ, এন সুন্দর উগ্গা কণ্ঠ দান গরিগন, তামাম জগতর মানুষে কণ্ঠ দি হতা হইতে চার দে হই ন ফারে। জগতর বড় বড় আলেম বিয়াগ্গিন তাত্তুন, কিন্তু এক্কানা কণ্ঠ নাই দে, এক্কানা হতা হইবার যোগ্যতা নাই দে, চেয়ারত বইলে ফইজ্জন্ত বউত জনে ডরায়। আল্লাহ যে চেয়ারত বইবাল্লা তৌফিক দান গরি গিয়ে, ইয়ান মালিকর বড় নিয়ামত নয় না? কিয়ামত ফইজ্জন্ত যুদি আল্লাহর হাছে যুদি সিজদাত ফরিরে, কান্নাকাটি যুদি গরি দে, আঁরা যুদি জীবনান যুদি শেষ অত দে অয়, আল্লাহর নিয়ামতর শুকর আদায় অইবো ন হন চাই। হতিন নিয়ামত দি বন্দায় বুঝেন না? আল্লাহ হদ্দে আঁই ইমানদাররে হাবাই, বেইমানরে হাবাই। আঁরার এহন ইন হঅর মতন হঅ দে, মৌলবী অলে শুধু ইতারা বানাই বানাই হঅ দে। এক সামি চ ভাই, তুই ফন্না ন ফরস, মৌলবী অলর আন্দাজ তুই কেন ভাবে বুঝিবি? হক্কানি রব্বানি আলেম অলে জীবনটিয়া চোগর ফানি ফেলাদ্দে শুধু এই নিয়ামতর হতা হই হইরে। ও আল্লাহ, আঁরে চোখ দান গরিগন, আরেকজনরে ন দন। ইয়া আল্লাহ, মাজার বাজার গাইরুল্লাহ, বিয়াগ্গিন হই হই কি আল্লাহ হাঁদের হঅ চাই। শেষ রাইতে তাহাজ্জুদর নামাজত ফটিয়ার আলী আহমদ বোয়ালভী সাব রহমতুল্লাহ আলাই, ওই যে ফটিয়া মাদ্রাসার আলী আহমদ বোয়ালভী সাহেব রহমতুল্লাহ আলাই, জীবনটিয়া যুদি হাইন্দে দে শুধু কিয়াল্লা জানো নে? শুধু এক্কান দিন অনর তাহাজ্জুদর নামাজ ফরি ন ফারে, হম্বল লই ঘুম গেইয়ে, হুজুর বলে তাহাজ্জুদর নামাজ ফরি ন ফারে, ফজর সঅরে উডিরে তাহাজ্জুদ ফরি ন ফারে দে তাল্লাই, যেই হম্বল লইরে তাহাজ্জুদর নামাজ ফরি ন ফারে, ফটিয়ার আলী আহমদ বোয়ালভী সাব রহমতুল্লাহ আলাই তাহাজ্জুদ যেত্তে ফরি ন ফারে বলে, এই হম্বল ইয়ান লইরে বলে ফটিয়া মাদ্রাসার ফইরুর মইধ্যে গিয়ে, ও হম্বল, তোর ভিতরে শতান আছে, তোর ভিতরে শতান ঢুইক্কে, এতাল্লাই বুলি আজি আঁর তাহাজ্জুদর নামাজ ফউত গেইয়ে। তোল্লা বুলি ফরি ন ফারি। আল্লাহ আল্লাহ, হত্তর বলিস। আঁরা তো জীবনটিয়া ন ফরি, একদিন ফরি ন ফারে দে, কেন গরস হন? এতাল্লাই ওলি অলর সম্মান গরিবান। ওলি অল ইন অইলদে জাতিল্লাই নিয়ামত। আল্লাহ হদ্দে ওলি অলর সম্মান যে ব্যক্তিয়ে গরিবো, কিয়ামতর ময়দানর দিন বলে এই ওলির যুদি উগ্গা বদনা যুদি অনে ফুরাই দিয়ন দে দুনিয়াত থাইতে, কিয়ামতর ময়দানর দিন অনরে বলে জাহান্নামর মইধ্যে লই যাইবো ফেরেশতা অলে, ওলি ইবা বলে সামনে থিয়াই থাইবো, ন লই যাইয়ো, ন লই যাইয়ো, অনে নিজে হই দিবান, হুজুর, অনে অমুক মাদ্রাসার সভাত গেইলাম দে, বলছড়ি আজিজিয়া কাসিম উলুম মাদ্রাসার সভাত গেইলাম দে, বাইঙ্গাপাড়া মখজুল উলুমত গেইলাম দে, অনর উগ্গা বদনা ফুরাই দিলাম দে। হুজুর, আজিয়া বড় বিফদত, অনে আঁরে এক্কানা গরি বাঁচন না হুজুর। হুজুরে বলে ডাক মারিবো, ও মালায়েকা ফেরেশতা, তোঁয়ারা থিয়ো, ইবা আঁর বদনা ফুরাই দি, আঁর খেদমত গরি আজিয়া তাল্লা যুদি জাহান্নাম যুদি ওয়াজিব অই গিয়ে দে অয়, আমি রব্বুল আলামিনত্তুন পারমিশন লইরে জান্নাতত দি ফেলিম। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম হয়েক্কান হতা হই, বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরক। আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.